విదేశాల్లో వైద్య ఉద్యోగ అవకాశాలు మరియు ఇంటర్న్షిప్ల కోసం ఇప్పుడే సంప్రదించండి యార్కుడ్ ఇంటర్నేషనల్ 99% ప్లేస్మెంట్ గ్యారంటీ. Telugu hero in Telugu film. Who is your choice? Anil Kapoor. Sir, I'm also willing to learn Telugu language. Welcome to industry already. Mahesh Babu garu. Right. Sir. ఇంకోటి Okay, I have a question. తెలుగు డబ్బింగ్ చాలా బాగుంది. ఇట్ లుక్స్ లైక్ ఏ స్ట్రైట్ ఫిల్మ్. Superb. Yeah, thank దట్ you. ఈస్ రియల్లీ నైస్. Yeah. సందీప్ గారు Sandeep. ఇప్పుడు షాహిద్ కపూర్ గారితో కబీర్ సింగ్ అని ఇప్పుడు రణబీర్ గారితో ఈ ఇద్దరితో చేస్తున్నప్పుడు మీకు ఎలా అనిపించింది? ఇద్దరిది అసలుకి ఆయనలో ఏం చూసారు, ఈయనలో ఏం చూసారు? అంటే ఒక యానిమల్ క్యారెక్టర్ అంటే ఈ క్యారెక్టర్స్ చూస్తుంటే ఇద్దరిది కూడా డిఫరెంట్గా ఉన్నటువంటి దాంట్లో కబీర్ సింగ్లో కానీ ఇక్కడ ఇది కానీ. అంటే షాహిద్ కపూర్ గురించి ఎక్కువ చెప్పలేమండి, ఎందుకంటే అది రీమేక్, సో అది కంపారిజన్ న్యాయంగా ఉండదు. బట్ ఈయనతో వర్క్ చేయడం నేను ఎట్లా చెప్పాలి, వయసులో నాకంటే 1 year చిన్న, లేకపోతే ఈయన ఇచ్చిన పర్ఫార్మెన్స్ కాలు మొక్కాలి సీరియస్గా. అంటే చిన్న వయసులో ఉన్న వాళ్ళ కాళ్ళని దండం పెట్టదు అంటారు కదా. సో ఐ హ్యావ్ మజా వచ్చింది ఇంత పని చేయడం. అసలు ఈయనకున్న పేషెన్స్ ఇంకెవరికి లేదు, నేను అట్లాంటి పేషెన్స్ చూడలేదు. నెక్స్ట్ మనం తెలుగు స్టార్స్ కూడా చేయబోతున్నారు కదా, అంటే ప్రభాస్ గారు కానీ లేకపోతే అల్లు అర్జున్ గారితో కానీ ఇప్పుడు మహేష్ గారితో ఇంతే వైలెన్స్ వాళ్ళని కూడా చూపించబోతారా ఏంటి? వాళ్ళకి ఏ విధంగా ఉండబోతుంది? అప్పుడు చూద్దాం రాసిందంగా. సందీప్ గారు గ్రీక్ ఫిలాసఫర్ అరిస్టాటిల్ చెప్పాడు సార్, ద మ్యాన్ ఈజ్ ఎ సోషల్ యానిమల్ అని. ప్లస్ ఆయన కొన్ని బౌండరీస్ కూడా పెట్టాడు, అంటే మనిషి ఇంకో మనిషి లేకుండా జీవించలేడు అని, అంటే ప్రేమ కోసమో దేనికోసం. ఆ పరంగా మీరు దీంట్లో ఏం చెప్పాలనుకున్నారు? అంటే యానిమల్ అని టైటిల్ పెట్టారు కదా, అంటే వాళ్ళ ఫాదర్ అండ్ సన్ మధ్య ఉండే బౌండరీస్ అనేవి ఎంతవరకు ఉంటాయి రిలేషన్షిప్లో, అంటే ఎక్స్ట్రీమ్ ఏ లెవెల్ వరకు ఉంటాయి? అంటే తన ఫాదర్ కోసం కొడుకు ఎంత దూరం వెళ్ళగలుగుతాడు అనేదే కథ, అంతే సింపుల్. అండ్ ఆఫ్టర్ హీరో ఇమేజ్ ఉన్న తీసుకుని 200% యాక్షన్ హీరో ఇమేజ్తో ఈ సినిమా ఆయన రణబీర్తో తీయాలనుకున్నప్పుడు మీరు చెప్పడం ఎలా మీరు ఊహించి ఫస్ట్ మీరు తీసుకున్నారు? అంటే ఆయనకు సాఫ్ట్ ఇమేజ్ ఉన్న కొన్ని సీన్స్లో చూస్తే రౌద్రం చాలా బాగా కనిపించేది. మీరు రాక్ స్టార్ తీసుకున్న 1-2 సీన్లు ఉన్నాయి ఏ జవాని దివానీలో, మీకు ఒక యాక్షన్ హీరోలో ఉండే రౌద్రం ఉంది కళ్ళలో. అది ఊరికే ట్యాగ్ వేసిరు చాక్లెట్ బాయ్ సాఫ్ట్ ఏం కాదు, పక్కా అల్ఫా ఈడ, అర్థమైందా? తర్వాత మెయిన్ ఏంటంటే ఇప్పుడు మీరు ఫస్ట్ సినిమా తెలుగులో సూపర్ సక్సెస్ కొట్టారు, తర్వాత బాలీవుడ్కి వెళ్ళిపోయారు, కంటిన్యూ అయిపోతున్నారు. నెక్స్ట్ ప్రభాస్తో తీయబోయే స్పిరిట్ సినిమా తెలుగులో తీస్తారా హిందీలో తీస్తారా? తెలుగు హిందీ ఫస్ట్ బేస్ తెలుగు. Sandeep. Okay, I have a Sandeep question. garu. I have a question. Sandeep garu. Ranbir. First, welcome you all in Hyderabad city, and thank you, Rashmika, giving your mic first. And you're doing a great job explaining everything to your team. So big applause. I mean, big clap for her. The way she's coordinating and telling everything to Bobby and Ranbir. Bhushan sir, welcome you in Hyderabad. My question is to Bhushan sir. Sir. Is it how long you're coming after Hyderabad and getting all the team together in the South industry? How you take it, this welcome and this movie in Telugu? And I wanted the first day when you met with Sandeep, what was in your mind about this movie? I know Sandeep from Kabir Singh because we produced the film together and he directed that film. And when we were discussing about the next film which we will do together, that was Animal. So when he narrated me the idea, it was the one line he narrated me, it was father and son, and we all love our father so much. Like I personally miss my father and I love my father, and I start every film of mine with my father's name. So everybody has that kind of connection, and when I was saying yes to the script, yes, we will do this film together. So I was feeling the relationship which we all means experience with our parents, with our father. So that excited me and moved me a lot, and immediately I said yes, let's go with this. And since he's such a great filmmaker, so the kind of emotions he has brought into the film, when you will experience on 1st of December, then you will come to know that everything in the film is new. It's a father-son relationship film, drama, crime, everything is there, but all the scenes are never seen before.
Please subscribe to IG Telugu channel. Please like, share, subscribe and follow Indiaglitz Telugu. Hi, please like, share and subscribe Indiaglitz Telugu channel on YouTube. Please like and share and subscribe to Indiaglitz Telugu. Please like, share, subscribe Indiaglitz Telugu and comment if you like this interview. Thank you.